반갑습니다. 붓다의 복과 지혜입니다. 모래가 손가락 사이로 흘러내리듯 우리의 시간도 소리 없이 흘러가고 있습니다. 그 흐름을 붙잡을 수는 없지만 그 안에 깨어있는 마음과 바른 정진을 담을 수 있습니다. 오늘 이 자리에서 부처님 말씀을 함께 배우며 지나간 과거에 얽매이지 않고 오지 않은 미래에 흔들리지 않으며 지금 이 순간을 바르게 바라보는 연습을 해보고자 합니다. 병이 없는 것이 가장 큰 재산이라 하셨고, 만족을 아는 사람이 가장 넉넉한 사람이라 하셨습니다. 또한 지혜로운 이는 하루 3번 스스로를 살핀다고 하셨지요. 빠르게 흩어지는 모래알 같은 시간 속에서도 정진하는 마음만은 사라지지 않습니다. 오늘의 이 배움이 여러분의 삶을 밝히는 작은 등불이 되기를 바랍니다. 함께 정진할 수 있어 감사합니다. 자, 그럼 모래가 손가락 사이로 흘러내리듯 시간은 나로부터 달아난다. 그 여정을 함께 해볼까요? 한 비구가 있었습니다. 그는 젊은 시절부터 총명하다는 소리를 들었고 경전을 조금만 읽어도 금세 외우는 재주가 있어 스스로에게 늘 만족했습니다. 나는 남들보다 빠르니 조금 쉬어도 괜찮겠지. 그는 이렇게 생각하며 수행의 시간을 번번이 뒤로 미루곤 했습니다. 어느 날 그는 부처님께 공양을 올리러 가는 길에 작은 마을을 지나게 되었습니다. 마을 한쪽에서 한 노인이 모래를 한 줌씩 쥐었다가 천천히 흘려보내고 있었습니다. 비구는 이상하게 여겨 물었습니다. 어르신, 무엇을 하고 계십니까? 노인은 미소도 짓지 않고 손 안의 모래를 바라보며 말했습니다. 내가 허비한 시간을 세고 있네. 비구는 웃으며 말했습니다. 시간이 흘러간들 무슨 소용이 있습니까? 지나가면 그만이지요. 그 말에 노인은 고개를 들고 비구를 깊게 바라보며 천천히 물었습니다. 그대는 오늘 무엇을 이루었나? 비구는 대답하지 못했습니다. 노인은 다시 말했습니다. 손가락 사이로 흘러내리는 이 모래는 잡을 수 없네. 허나 흘러가기 전에 내가 무엇을 하느냐는 내 마음이 결정하는 것이지. 그리고 노인은 마지막 한 줌의 모래를 내려놓으며 부드럽게 덧붙였습니다. 젊은이는 아직 많이 남았다고 하고 늙은이는 이제 끝났구나 하네. 그러나 시간은 어느 누구의 말도 듣지 않고 흘러갈 뿐이네. 흘러가기 전에 깨어있는 사람만이 그 흐름을 빛으로 바꾼다네. 비구는 순간 마음이 찌릿하게 흔들렸습니다. 부끄러움이 밀려와 부처님께 가던 발걸음을 돌려 조용한 숲으로 들어가 좌선에 들었습니다. 며칠 후 부처님께 나아가 그가 묻자 부처님께서는 이렇게 이르셨습니다. 게으른 자는 시간이 지나면 후회를 얻고 정진하는 자는 시간이 지나면 지혜를 얻는다. 모래는 돌려받을 수 없지만 마음은 언제든 새롭게 할 수 있다. 그날 이후 비구는 더 이상 내일이라는 말을 입에 올리지 않았습니다. 시간을 좇는 대신 순간을 밝히기로 결심했기 때문입니다. 그리고 그는 마을 노인의 말을 늘 마음에 새기며 살았습니다. 흘러가는 것은 모래요. 남는 것은 정진의 흔적이네. 옛날 사와티 나라에 한 젊은 비구가 있었습니다. 그는 머리가 총명하고 몸도 건강해서 사람들로부터 정말 부지런하면 큰 스님이 되겠구나 하는 칭찬을 자주 들었습니다. 그러나 정작 그는 자신의 재능을 믿고 수행을 자주 미뤘습니다. 조금 있다가 하지. 내일 해도 늦지 않겠지. 그의 하루는 시작도 하기 전에 늘 내일로 미뤄지곤 했습니다. 1. 시간을 붙잡지 못하는 존재. 그러나 정진으로 시간을 빛나게 하는 존재.
어느 날 그는 강가에서 모래가 손가락 사이로 빠져나가는 것을 바라보다가 곧 떠오르는 생각이 있었습니다. 시간도 저 모래 같겠지. 잡으려는 순간 흘러가 버리겠지. 그때 부처님께서 지나가시다 그를 보시고 조용히 말씀하셨습니다. 수행자여, 그대가 잡으려 하는 것은 시간이 아니라 마음이네. 시간은 멈추지 않지만 마음은 멈추어 살필 수 있지. 마음을 살피는 이는 모래 한 줌도 허투루 흘리지 않는다. 그 말에 젊은 비구는 잠시 자신을 돌아보았습니다. 정진을 미루었던 하루하루가 모래처럼 흘러버렸다는 사실이 손가락 사이에 남아있던 고요한 빈틈처럼 느껴졌습니다. 이 나태와 미루기, 사람을 어둠 속에 묶어두는 그림자. 며칠 후 그는 숲속에서 수행을 시도했지만 앉을 때마다 잡념이 찾아오고 몸이 무거워졌습니다. 내일 집중하지 뭐. 그 생각이 들자마자 마음속에 음영이 서서히 깔렸습니다. 그때 법구경의 말씀처럼 들려오는 소리가 있었습니다. 일어날 때 일어나지 않으면 어둠 속을 헤매게 되리라. 어둠은 바깥에 있지 않았습니다. 그의 가슴 한쪽에서 퍼지는 나태의 그림자였습니다. 작은 나약함 하나가 구름이 되어 마음의 하늘을 덮고 있었습니다. 그는 그 자리에서 일어나 깊게 숨을 들이켰습니다. 숨결이 바람처럼 지나가자 마음속에 얽힌 먹구름이 조금 거쳐갔습니다. 정진은 마음의 하늘을 다시 여는 바람이구나. 그는 그렇게 깨달았습니다. 3. 배움의 불꽃은 나이를 묻지 않는다. 어느 날 저녁, 그는 한 노비구가 작은 촛불을 켜고 경전을 읽는 모습을 보았습니다. 연세가 많아 글자를 또박또박 읽기조차 힘들어 보였지만 그 눈빛은 누구보다 맑았습니다. 젊은 비구는 호기심에 물었습니다. 스님, 연세가 드셨는데 이렇게 늦도록 공부하시다니요. 어렵지 않으십니까? 노비구는 촛불을 가만히 바라보며 말했습니다. 나이가 들었다고 어둠이 걷히길 기다릴 수는 없지요. 내가 배움을 멈추는 순간 이 촛불도 꺼질 테니까요. 연약해 보이지만 저 불꽃 하나가 방 한 칸을 밝히듯 오늘의 작은 정진이 마음 한 부분을 밝힙니다. 젊은 비구는 마치 자신의 가슴 한가운데 촛불이 옮겨 붙는 것처럼 따스한 기운을 느꼈습니다. 그동안 그는 젊음이 무기라고 착각했지만 노비구는 나이와 관계없이 매 순간을 채우고 있었습니다. 그날 이후 그는 더 이상 내일이라는 단어로 시간을 미루지 않았습니다. 정진은 내일에 하는 행위가 아니라 지금의 마음에 불을 켜는 행위라는 것을 알았기 때문입니다. 부처님께서 그에게 마지막으로 들려주신 말은 단순했습니다. 시간은 누구에게도 멈추지 않지만 정진하는 이는 그 흐름을 빛으로 바꾼다. 젊은 비구는 그 말의 뜻을 이해했습니다. 모래가 빠져나가는 것은 막을 수 없지만 그 위로 마음의 등불을 켜는 것은 자신의 몫이라는 것을. 그리고 그가 켠 작은 등불은 결국 그의 수행길을 끝까지 밝혀주었습니다. 시간은 흘러가지만 정진은 그 흐름을 맑게 비춘다. 나태는 그림자처럼 조용히 자라지만 알아차림은 그 자리에서 빛을 켠다. 미루는 마음은 길을 잃고 지금 하는 마음은 길을 만든다. 정진은 사라지는 시간이 아니라 깨어나는 마음을 붙잡는 일이다. 흩어지는 순간에도 마음을 모으면 한 점의 등불이 된다. 내일을 핑계로 한번 접어둔 마음은 이내 어둠에 익숙해진다. 나이가 묻지 않는 배움이 결국 삶의 주인이 된다. 작은 의지라도 반복되면
마음의 하늘을 걷는 바람이 된다. 정진의 첫걸음은 분명한 방향이 아니라 지금의 바로 보기다다. 게으름은 한순간 달콤하지만 오래 두면 길 전체를 흐린다. 오늘 피운 촛불은 내일의 길을 밝히지만 내일 피우려는 촛불은 영원히 어둠 속에 있다. 흘러가는 시간을 탓하지 말라. 마음 없이 보내는 자신을 먼저 살펴라. 정진은 빠른 걸음이 아니라 흔들리는 마음을 일으키는 힘이다. 깨달음의 빛은 나이가 아니라 다시 배우려는 용기에서 자란다. 한 번 일어나는 마음이 어둠을 가르고 한 번 미루는 마음이 어둠을 키운다. 마음의 결을 따라 세상이 달라지는 세 가지 이야기가 하나의 작은 연꽃처럼 피어올랐습니다. 가만히 들여다보면 부처님의 말씀은 언제나 일상의 틈에 숨어 있다가 어느 순간 조용히 등을 밝혀줍니다. 1. 같은 물이라도 마음의 그릇 따라 달라진다. 옛날 한 마을에 우물을 지키는 노승이 있었습니다. 사람들은 이 우물의 물이 특별하다고 소문을 퍼뜨렸습니다. 마시면 병이 낫는다는 이도 있었고, 마시면 운이 기운다는 이도 있었습니다. 그런데 하루는 한 사내가 노승을 찾아와 따졌습니다. 스님, 왜 나는 이 물을 마셔도 아무런 변화가 없습니까? 노승은 사내의 바가지를 가만히 바라보았습니다. 바가지 안에는 흙탕물이 잔뜩 묻어 있었습니다. 자네 바가지가 흙으로 가득한데 우물물이 어찌 제 맛을 내겠는가? 사내는 그제야 깨달았습니다. 우물의 물은 늘 맑았지만 자기 마음의 그릇이 흐렸던 것이지요. 그날 이후 그는 바가지를 닦듯 마음의 먼지를 닦아내기 시작했고 어느 날 문득 우물물은 달빛 같은 향을 품기 시작했습니다. 물은 변한 적이 없었습니다. 변한 것은 오직 마음의 투명함이었습니다. 남을 탓하기 전에 내 마음의 호미를 들라. 한 수행자가 늘 다른 이들의 허물만 들춰보며 살았습니다. 저희는 왜 저리 게으른가? 저 스님은 어찌 저리 말이 거친가? 그는 늘 옳았지만 늘 불편했습니다. 그러던 어느 날 노스승이 그를 불러 작은 밭을 보여주었습니다. 밭은 겉으로 보아 멀끔했습니다. 수행자는 칭찬을 건네려 했지만 스승은 호미 한 자루를 건넸습니다. 겉만 보고 판단하지 말고 한번 파보아라. 그가 한 삽 떠보자 밭밑은 딱딱한 흙과 뿌리들로 엉켜 있었습니다. 스승은 미소를 머금었습니다. 남의 밭을 보며 흉보기는 쉽다. 정작 어려운 건 내 마음 밭을 갈아엎는 일이다. 그제야 수행자는 자신이 남의 흙을 헤집느라 정작 자기 밭은 돌처럼 굳어버렸다는 사실을 깨달았습니다. 그날부터 그는 남을 고치는 대신 자신의 마음에 호미를 들기 시작했습니다. 그리고 오래 굳었던 마음밭은 서서히 숨을 내쉬기 시작했습니다. 3. 과거에 묶이지도 미래에 끌려가지도 말라. 한 젊은이가 매일 저를 찾아와 울었습니다. 과거에 저지른 잘못이 너무 무겁습니다. 앞으로 무엇이 될지도 두렵습니다. 스승은 그를 데리고 작은 호숫가에 앉았습니다. 바람 한 줄기도 없는 고요한 저녁이었습니다. 스승은 돌멩이 하나를 던졌습니다. 호수는 잔잔한 동그라미를 만들었습니다. 지금은 평온하지 않으냐? 그렇습니다. 과거는 저기 물속에 가라앉은 돌 같고 미래는 아직 던져지지 않은 돌과 같다. 자네가 지금 바라보는 이 잔잔함이 바로 삶의 중심이다. 젊은이는 그 말이 호수 바닥에 닿는 비처럼 천천히 스며들었습니다. 그날 이후
그는 돌 대신 파문을 바라보는 눈을 얻었습니다. 과거의 돌도 미래의 돌도 그의 호수를 흔들지 못했습니다. 왜냐하면 그는 드디어 지금이라는 물결 위에 앉을 수 있게 되었기 때문입니다. 새 이야기는 결국 하나의 법음을 품고 있습니다. 마음의 그릇을 맑히고 남의 흙을 탓하기보다 내 마음밭을 일구며 지금이라는 고요한 호수에 깨어 있을 때 정진은 흘러가는 삶을 지혜로 빛나게 만듭니다. 마음의 그릇이 흐리면 진리의 물도 제 향을 잃는다. 같은 하루라도 마음의 결에 따라 독이 되기도 하고 지혜가 되기도 한다. 깨끗한 마음에만 세상의 맑은 물이 고요히 비친다. 바깥을 고치려 서두르기 전에 마음 밭의 돌을 먼저 들어 올려라. 남의 허물은 눈에 띄기 쉽고 내 허물은 마음의 그늘에 숨어 있다. 정진의 호미는 언제나 남이 아니라 나로 향해야 한다. 타인의 밭을 헤집으면 내 밭은 거칠어지고 만다. 마음을 고요히 갈아엎으면 지혜는 씨앗처럼 스스로 싹튼다. 과거는 이미 흙 속에 묻혔고 미래는 아직 던져지지 않은 돌에 불과하다. 지금을 바라보는 눈이 열리면 시간의 사슬은 저절로 풀린다. 현재의 한 찰나에 깨어 있으면 과거의 그림자도 미래의 불안도 힘을 잃는다. 마음의 고요는 외부에서 오는 것이 아니라 지금의 자리에서 피어난다. 지금 이 순간을 정직하게 바라보는 것이 가장 높은 정진이다. 깨어있는 마음은 매 순간 새롭게 태어나 과거를 씻고 미래를 밝힌다. 진리는 멀리 있지 않다. 마음이 투명해지는 순간 모든 것이 스스로 길을 드러낸다. 옛날 높은 산기슭에 작은 암자가 하나 있었다. 바람이 지나갈 때마다 솔잎이 낮은 종소리처럼 울리는 곳이었다. 그곳에 사는 늙은 스님은 새벽이면 마당을 쓸고 낮이면 나무 아래에서 명상을 했다. 마을 사람들은 그를 향기 스님이라 불렀는데 그가 지나가면 이유 없이 마음이 편안해졌기 때문이다. 어느 날 마을에서 성질 급하기로 유명한 청년이 암자를 찾아왔다. 분노가 가슴에 차올라 얼굴이 붉게 달아올라 있었다. 스님, 저는 왜 이렇게 화가 많은 겁니까? 사람들도 저를 꺼립니다. 저는 늘 부족한 것 같고 남보다 뒤처지는 것 같아 괴롭습니다. 노승은 청년을 바라보더니 대답하지 않고 조용히 찻잎을 데웠다. 그리고 두 개의 찻잔에 똑같은 차를 따랐다. 잠시 후 청년의 잔에는 쓰디쓴 향이 퍼졌고 스님의 잔에서는 은은한 달콤함이 피어올랐다. 청년은 놀라 말했다. 같은 차인데 왜 맛이 다릅니까? 스님은 자신의 가슴을 가볍게 두드렸다. 물은 같아도 마시는 그릇이 다르면 맛이 달라지지. 그대의 마음은 아직 분노의 재가 가득 쌓여 있어 쓰게 느껴지는 것이네. 청년은 침묵했다. 스님은 이어서 묻듯 말하였다. 마을에 홀로 지내는 노인 한 분이 있다 들었다. 며칠 동안 찾아가 드리는 찬거리를 나눠보게. 남의 마음을 느끼는 일이야말로 자신의 마음을 맑히는 가장 빠른 길이지. 청년은 마지못해 노인을 찾아갔다. 처음에는 어색했고 자신이 왜 이런 일을 해야 하는지도 몰랐다. 그러나 며칠 지나자 노인이 건네는 고맙다는 말 한 줄이 마치 돌을 드러내듯 그의 마음을 조금씩 비워냈다. 어느 순간 청년은 깨달았다. 아, 나는 누군가의 슬픔을 본 적이 없었구나. 내 괴로움밖에 보지 못했구나. 그날 이후 그의 분노는 줄어들었다. 스님이 말한 만족이 어떤 것인지도 조금 이해할 수 있었다. 지금 가진 것,
지금 할 수 있는 것, 지금 베풀 수 있는 것이 이미 충분하다는 사실을. 몇 달 후 청년은 다시 암자를 찾았다. 이번에는 얼굴이 훨씬 밝았다. 스님은 말없이 그에게 차를 건넸다. 청년은 한 모금 마시고 미소를 지었다. 이제는 달게 느껴집니다. 스님은 고개를 살짝 끄덕였다. 삶은 물과 같아 흘러가지만 그대가 기울인 정진의 향기는 남아 앞날의 잔을 은은하게 채우게 될 것이네. 그 말이 바람에 섞여 사라지자 솔잎 사이로 작은 향기가 피어올랐다. 남의 슬픔을 알아채는 순간 자비의 문은 조용히 열린다. 자비는 배우는 기술이 아니라 깨어난 마음이 자연히 흘리는 향기다. 남의 아픔을 외면하면 마음의 샘은 금세 메말라 버린다. 타인을 위해 움직이는 마음이 결국 나를 치유한다. 만족을 아는 이는 가진 것이 아니라 마음의 넉넉함으로 부유하다. 탐욕은 채울수록 갈증이 깊어지고 만족은 바라보는 즉시 고요를 만든다. 욕망의 칼날은 밖을 향하지만 만족의 마음은 그 칼을 스스로 벼린다. 작은 감사 하나가 큰 욕망의 바람을 가라앉힌다. 정진하는 마음은 자신을 비추고 자비로운 마음은 세상을 비춘다. 내면의 등불을 먼저 밝히면 타인의 길도 자연히 환해진다. 정진 없는 하루는 흐르는 모래 같고 정진 있는 하루는 자취가 남는다. 삶은 우연히 완성되지 않는다. 마음이 향한 방향만큼만 피어난다. 남의 허물보다 먼저 내 마음의 거울을 닦아라. 자비는 나를 잇는 일이 아니라 나를 넘어서는 일이다. 정진으로 채운 한순간이 결국 삶 전체의 향기가 된다. 정진의 향기가 세상을 바꾸는 순간, 산 아래 작은 마을에 한 수행자가 살고 있었다. 그의 하루는 화려하지 않았다. 아침에는 마을 우물을 둘러보고, 낮에는 남의 밭일을 거들고, 저녁이면 조용히 참선을 했다. 마을 사람들은 그가 특별한 수행을 하는 줄 알았지만, 실은 그가 붙잡고 있던 건 근사한 주문도 아니고 산문을 뒤흔드는 법문도 아니었다. 그저 남의 슬픔을 먼저 살피는 마음이었다. 어느 날 마을의 장정 하나가 깊은 근심 속에서 수행자를 찾아왔다. 스님, 저는 왜 이렇게 괴로움이 많을까요? 무언가를 가져도 부족하고 남보다 조금 모자라면 그게 또 큰 상처가 됩니다. 수행자는 장정의 손에 작은 항아리를 들려주었다. 그리고 말했다. 마을을 돌며 힘든 이의 집에 이 물을 조금씩 나눠주게. 단 아무 말도 하지 말고 그저 마음으로 살피게. 장정은 이유를 묻지 않고 며칠 동안 마을을 돌아다녔다. 고된 몸으로 하루를 버티는 노부부, 잠 못 드는 어린아이를 달래는 어머니, 작은 가게 살림을 걱정하는 상인들. 그의 눈은 처음으로 자신의 고민보다 더 무거운 마음들을 보게 되었다. 그리고 이상한 일이 일어났다. 물은 점점 줄어들었지만 장정의 마음은 점점 가벼워졌다. 내가 가진 괴로움은 혼자 짊어진 산이 아니었구나. 누군가의 슬픔을 보자. 내 마음의 돌덩이가 저절로 굴러내리는구나. 며칠 뒤 장정은 수행자를 다시 찾아왔다. 스님, 물은 거의 다 나누었고 제 마음은 처음보다 훨씬 부드러워졌습니다. 수행자는 빙긋 웃으며 항아리를 받아들었다. 물은 줄었을지 모르나 그대의 마음에는 한 가지가 더해졌네. 그것이 바로 자비다. 남의 슬픔을 들을 줄 아는 사람은 이미 크고 넓은 마음을 얻은 것이지. 그리고 마지막으로 말했다. 자비는 억지로 꾸미는 덕이 아니네. 정진하는 이는
자신의 마음을 밝혀나가는 동안 자연히 다른 이의 어둠도 비추게 되지. 만족은 그때 스스로 피어나고 삶은 햇빛 아래 천천히 완성되는 법이네. 그날 이후 장정은 남보다 먼저 달리고자 애쓰던 마음을 내려놓았다. 그는 새로운 길을 걸었다. 누군가의 눈빛을 조금 더 오래 살피고 작은 도움을 먼저 내밀고 하루를 감사로 마무리하는 길. 그리고 마을 사람들은 말하곤 했다. 예전엔 그가 바람처럼 날카로웠지만 이제는 향처럼 부드럽게 스며드는구나. 그 변화는 거창한 기적이 아니었다. 다만 정진의 향기가 한 사람의 마음을 지나 천천히 세상으로 번져간 것이었다. 모래가 손가락 사이로 흘러내리듯 시간은 나로부터 달아난다. 모래는 새벽빛을 품고 손가락 사이를 흘러내린다. 붙잡지 못한다고 슬퍼하지 않는다. 그 흐름 속에서 내 마음이 얼마나 깨어 있는가만을 묻는다. 남의 고통이 바람결에 닿아오면 내 가슴은 저절로 흔들린다. 바람 따라 향기 흩어지듯 자비는 억지로 피우지 않아도 스스로 번져가는 성품임을 안다. 욕망은 늘 발끝을 끌어당기지만 만족은 작은 풀잎처럼 지금 이 자리에서 고요히 선다. 감사할 줄 아는 순간 나는 이미 넉넉한 자가 된다. 정진의 길은 늘 나로부터 시작된다. 내 마음의 등불을 먼저 밝히면 그 빛은 남의 어둠도 살며시 스친다. 그렇게 하루가 저물고 시간은 다시 흘러가지만 정진의 향기는 사라지지 않는다. 오늘 내가 깨어 있었다면 모래가 흘러도 두렵지 않다. 흘러가는 것은 시간뿐이지만 머물러 주는 것은 내가 쌓아 올린 한 조각의 마음이기 때문이다. 이상 붓다의 복과 지혜였습니다. 오늘도 복지 구족한 날 되세요. 구독과 좋아요는 붓다의 복과 지혜를 밝히는 큰 자비의 등불이 됩니다.